ธิดาลาวเก่งหลาย บ่คิดบ่ฝัน บ่มีคนบอกคนสอน น้องอาจจะเกิดมาเพื่อสิ่งนี้ก็เป็นไปได้ ทักทายสบายดี FC แฟนคลับทุกๆท่านที่เคารพและนับถือ มาพบมาพ้อกันอีกคลิปหนึ่งตอนเช้าๆก็แล้วกัน จบคลิปนี้ไปเจบ่าวลาวก็จะไปหากินข้าวกินน้ำ ท่านผู้ชม FC แฟนคลับ มีเรื่องราวข้อมูลข่าวสารเกี่ยวกับตัวน้องธิดาลาวอีกแล้ว เจบ่าวลาวเข้าไปค้นหาอยู่ทั้งเพจส่วนตัวของน้องธิดาลาว บ่คิดบ่ฝันว่าน้องจะมีความสามารถขนาดนี้ ขนาดเฮาเป็นผู้ชายอายุราวๆส่ำนี้แล้ว 30 กว่าปี ก็ยังอึ้งทึ่งในความสามารถของน้องธิดาลาว หลายคนอาจจะบ่ได้ฮู้เบื้องลึกเบื้องหลังเนาะ หลายคนก็อาจจะติดตามทางด้านผลงาน บ่ว่าจะเป็นเพลง บ่ว่าจะเป็นการขึ้นเวที ก็อาจจะชมเพียงแต่ตัวนี้ บ่ได้ฮู้เลิกๆว่าน้องธิดาลาวเป็นคนแนวใด มาในคลิปนี้เจบ่าวลาวได้ไปสอดส่องหาข้อมูลมาฝากมาต้อนทุกคน FC แฟนคลับ ข้อยกล้าเว้าได้เลยว่านอกจากน้องจะมีความสามารถทางด้านการฮ้องการลำแล้ว น้องยังมีความสามารถด้านนี้อีกตื่ม ซึ่งบ่มีคนบอกบ่มีคนสอน เด็กอายุ 11 ปีเฮ็ดได้ส่ำนี้ เจบ่าวลาวเหลือเชื่อหลาย น้องอาจจะเป็นยูทูบเบอร์ที่โด่งดังในอนาคตก็เป็นไปได้ ดังคลิปก่อนเจบ่าวลาวก็เว้าก็เกริ่นแล้วว่าเนาะ คือมันมีคลิปหนึ่งที่เจบ่าวลาวเห็น เดี๋ยวนี้ผู้ติดตามของน้องธิดาลาวอยู่ใน YouTube นี่มันบ่แม่นว่าเกือบจะทะลุฮอด 20,000 แล้วบ่ แล้วเพจอยู่ทางแอฟฟ้า คนติดตามก็บ่เป็นหมื่นแล้วบ่ ท่านผู้ชมผู้ใดฮู้คอมเมนต์มาบอกเจบ่าวลาวแด่ คือน้องไปตั้งกล้องสัมภาษณ์ตาจัน ตาจันก็สิเป็นคนในละแวกเฮือนซานบ้านซองใกล้กันนั่นละ เพิ่นบ่มีอิหยังเฮ็ด พ่อก็บ่อยู่ บ่มีไผพาไปเลาะไปเที่ยว เพิ่นก็ฉวยโอกาสยามนี้แหละ ถ่ายคลิปเพื่อเอาไปลงช่องของเพิ่น ไปสัมภาษณ์ตาจัน กำลังเฮ็ดแฮ้ว สิไปดักกระรอกอยู่ท่งไฮ่ท่งนา ท่านผู้ชม FC แฟนคลับ เด็กน้อยอายุ 11 ปีสามารถตั้งกล้องสัมภาษณ์คนเป็นระยะเวลาประมาณ 5-6 นาทีได้ โอ้โหย เฮาอายุ 30 กว่า เฮายังคิดหาคำถามบ่ได้ แต่น้องธิดาลาวตั้งคำถามเรียงไหล สามารถปูให้ผู้ตอบคำถามสามารถตอบได้ บางครั้งผู้ตอบคำถามบ่อยากตอบ น้องก็สามารถเปลี่ยนบทบาทเว้าไปได้ สามารถเฮ็ดให้คลิปมันเลื่อนไหล สามารถถ่ายทำต่อไปได้ อันนี้คือความสามารถที่ข้อยอยากให้ทุกคนได้เห็นได้ฟังกับหู ได้เห็นกับตาอีหลี ให้ทุกคนไปฟังคลิปนี้ซะก่อน ขออนุญาตตัดมาบางช่วงบางตอนเด้อ คลิปมันยาวเกินไป เจบ่าวลาวเอามาจัก 2-3 นาที ให้ทุกคนได้ไปฟังว่ามหัศจรรย์อีหลีบ่ เด็กคนนี้มีความสามารถแท้บ่ ไปฟังกันเลย สวัสดีค่ะ ตาจัน เฮ็ดหยังนี่ เฮ็ดแนวหางกระรอก เอาไปไส เดี๋ยวไปนา เอ้า ไปหางนา ไสเฮ็ดแนวใดบอกแหน่ตาจัน มันมา กระรอกมันไปกินหมากเฮาปลูกไว้หมด เลยสิไปหางเอา โอ้ นี่ นี่สิ มันหยังทางในนี่ นี่กล้วย กล้วย เอากล้วยใส่ โอ้ มันมากินกล้วยเลย กระรอกมากินกล้วย มันมากินกล้วย มันก็เลย มันก็ถืกตัว ตาจันซื่อหยัง ซื่อตาจันซะเนาะ อ๋อ แนะนำตัวให้แหน่ โอ้ ตาจันอายุเท่าใดแล้ว โอ้ย ตาจันบ่กล้าบอกอายุตัวเองเด้อค่ะ ก็ตามนั่นล่ะค่ะ เบิ่งจากหน้าตาเอาเนาะ อายุ 16 นี่ล่ะค่ะ ว้าย 200 200 นะคะ เฮ็ดแนวหางกระรอก ตาจัน มันทำลายของ แล้ว หมากไม้หมด แล้วกระรอกมันสิเข้ามาในนี่บ่ตาจัน ผมไปนี่ก็ไปกิน กินนี่ อันนี้ก็ลั่นตัวนี่ แต่เบิ่งเนี่ยมึงมันสิลั่นเด้อ เจ๊ลองเบิ่ง ลองเบิ่ง นั่น โอ้ อันนี้มันก็คาอยู่ในหั่นน่ะ ขออีก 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 ออกบ่ได้เลยมัน ขออีกเทื่อ บ่เห็นเมื่อกี้ ออกบ่ได้เลย ขออีก ขออีก เบิ่งก่อนนะ ตาจันสิได้เบิ่ง เนี่ย ค่ะ พ่อๆ แม่ ๆ มันเข้าไปกินกล้วย แล้วถ้ามันเข้ามาเป็นจั่งใด มันเข้าไปในหั่นเนาะ ว้าย ก็ลั่นนี่ มันไปดึงกล้วยเด้ ป๊าด มันไปดึงกล้วยมันก็ลั่นน่ะ นักวิทยาศาสตร์ตัวนี้ โอ้ มันไปดึงกล้วยมันก็ลั่นตัว เบิ่งเด้อค่ะพ่อๆ แม่ๆ คนเฒ่าสมัยนี้บ่ธรรมดาเด้ คันบ่ไปดึงบ่มันลั่นเนาะ โอ้ ไปดึงกล้วยนะ อันนี้คือตาจันเด้อค่ะ มันอยากกินกล้วยมันก็ไปดึง ตาจันตาหวังคนเลี้ยงหลาน มันสิมาดึงกล้วยมันน่ะ กระรอก แล้วถ้าได้กระรอกมาแล้วสิเฮ็ดแนวใดตาจัน ไปปล่อยเดี๋ยว เอาไปปล่อย มากินไหมเนาะ เอาไปปล่อยหม่องคนที่บ่มากินเฮาของเฮาเนาะ ทางไกลทางอื่น คืองูล่ะ แล้วบ่ตาจันตอนนี้ เฮ็ดแล้วแล้วบ่ตอนนี้ แล้วมีแต่สิเอาไปห้าง อ้าว ใส่พาหนูเอาไปห้างให้เบิ่งแหน่ ตาหวังเอาไปห้างหน้า อ้าว ว่ามันไปกินหมากไม้อยู่ นี่เด้อค่ะตาจันคนเลี้ยงหลาน บัดนี้สิไปสัมภาษณ์ตาหวังแล้วเด้อ ตาหวังเตรียมตัวรอๆ เด้อ ตาหวังหลับแล้ว เอ้า ตาหวังหลับแล้ว ตาหวังหลับ สัมภาษณ์ตาจันนี่ล่ะ นี่นะคะ แต่ละมื้อแต่ละเว็นตาจันก็สิหาแต่แนวเฮ็ดนี่ล่ะค่ะ หาแต่แนวเฮ็ด เพราะมันบ่เหงาเนาะ เพราะมันบ่เหงาค่ะ หาแต่แนวเฮ็ดเนาะ มันบ่เฮ็ด มันก็นั่นล่ะ มันเป็น บางวันบ่มีแนวเฮ็ดก็ไปเล่นกับนกแก้ว เขาไปเว้ากับนกแก้ว จักเข้าใจกันบ่บุนี่ล่ะ ทุกคน มหัศจรรย์อีหลีบ่ ขนาดเอื้อยอาอายเวลาตั้งกล้องนี่ก็ยังเว้าเสียงค่อยๆ อายอยู่ แฮมๆ แฮมๆ อันนี้เว้าความเป็นจริงนะ บ่ได้แม่นเอามาเปรียบเทียบใส่กัน แต่ตัวน้องธิดาลาว อุ้ย เว้าไปหัวไป เว้าไปยิ้มไป คนที่ถูกถ่ายก็บ่ฮู้จักเขินอายเด้ ยิ้มไปมีความสุขไปเลยนะ อันนี้มันคือเรื่องราวมหัศจรรย์ เฮ็ดให้เจบ่าวลาวมีความงึดความง้อกับเด็กหญิงคนนี้ จึงตัดสินใจเอาออกมานำเสนอให้บรรดาแฟนๆ อยู่ทางเมกาได้เห็นว่าลูกหลานลาวคนนี้ ลูกหลานพ่อๆ แม่ๆ FC มีความรู้ความสามารถอยู่ในโต ขอเพียงแต่ว่าคนอื่นเปิดโอกาสให้ลาวได้ควักเอาความสามารถอยู่ในโตของลาวออกมานำใช้บ่ เดี๋ยวนี้เฮาเห็นแล้วล่ะ ฮ้องเพลงกะม่วน ขึ้นเวทีกะบ่ย้านบ่กลัว อันที่สามต่อมาก็คือเรื่องการถ่ายทำ ทำคลิป เอาลงยูทูบ เอาลงแฟนเพจ ก็คือน้องเกิดมาเพื่อสิ่งนี้อีหลี ท่านผู้ชม คนเฮาน่ะกล้าเว้ากล้าเฮ็ดกล้าว่า คือเจบ่าวลาวนี่ ตอนทำอิดน่ะ ตั้งกล้องอยู่ในเฮือนตนเองแบบนี้แหละ ถ่ายคลิปน่ะ สามรอบจึงจะได้คลิปหนึ่ง ตั้งขึ้นมาแล้วก็อาย อายตัวเองนะ บ่กล้าเว้า ทั้งๆ ที่อยู่ในเฮือนบ่มีผู้ใด อาย อายตัวเอง อย่าสู่ไปคิดว่าจะจับกล้องไปถ่ายผู้นั้นถ่ายผู้นี้ อย่าสู่ไปคิด แต่น้องธิดาลาว โอ้ จัด ป๊าดโถ เกิดมาเพื่อสิ่งนี้ มีพรสวรรค์อีหลี ขอให้ประสบผลสำเร็จด้านร้อง ด้านรำ และก็การเป็นยูทูบเบอร์ เป็นอินฟลูเอนเซอร์ในอนาคตก็แล้วกัน สำหรับคลิปนี้เจบ่าวลาวก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ก็หวังว่าทุกคนจะเบิ่งแล้วเพิ่งพอใจ แล้วก็กดไลค์ กดแชร์ กดติดตามให้เจบ่าวลาว ที่สำคัญอย่ากดข้ามโฆษณาก็แล้วกันเนาะ ไผมีคำตำหนิติชม คำคิดคำเห็น ส่งข่าวมาใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี